Islamic World CTG. আজিয়া টুপি ফাইয়্যি দে নবীর হারনে, দাড়ি ফাইয়্যি দে নবীর হারনে, মারে মার ইজ্জত দঅ দে নবীর হারনে, বিবিরে বিবির সম্মান দঅ দে নবীর হারনে। আজিয়া নবী এত সুন্দর এক্কান ইসলাম দি গেইয়্যে, এই নবীর শুকরিয়া আদায় গইত্তাম যাই। আঁরা মিলাদুন নবী গইল্যে তোরা ফতোয়াবাজি গরস, ইন ফায়খানা, ইন গু, ইন শুয়রর গোস্ত, মিলাদুন নবী গরন মানি রথযাত্রা টানন, এসব কথা। ন হঅর? ন হইলে ওয়া। তই তোঁয়ারা সিধা অইলে অইয়ো দে। মানববন্ধন গরো না। আমার নুরুন নবীর শানত যারা বেয়াদবি গরের, তারারে বাংলাদেশত্তুন বিতাড়িত গরিবার লাই মানববন্ধন গরো না জাগায় জাগায়। আঁরার প্রধানমন্ত্রী পাক্কা সুন্নি। ইবা এই ওয়াবি অলর শোকরানা মাহফিল গইত্তো গেইয়ে দে, সার্টিফিকেট দেওয়ানোর ফরে শোকরানা মাহফিলত প্রধানমন্ত্রী আইস্যিল। আইয়েরে বক্তব্য দিতে উইট্যেরে একর হতা হই ফেলাইয়ে দে, যে যে পার্টি করেন না কেন, আমার প্রিয় নবী, প্রিয় শব্দ ব্যবহার গইজ্যে, আঁর হানত বাজি লইয়ে যে টেলিভিশনত উন্নি, আমার প্রিয় নবীর শানে কেউ যদি কটাক্ষ করে, তাকে আমি শাস্তির আওতায় নিয়ে আসব। ঠিক, ঠিক। এ হতা হই দের হানত বাজি লই। ইয়া, নবীর শানত বেয়াদবি গরেদ্দে, ইন লেখি ফরি যেত্তে স্মারকলিপি দিয়ে ডিসিরে, ইয়া আজিয়া 5 তারিখ অক্সিজেন ওয়াবি অলর মাহফিল অইতে না, ইয়া স্বরাষ্ট্রমন্ত্রী ফইয্যন্ত অনুরোধ দে, আগামী 10 তারিখ অইলেও গরিবার লাই। এদেশর ওয়াবি যিন উচল উচল আছে, বেগ্গুনরে, আরে যাই সুপারিশ গরর গই। جاء الحق وزهق الباطل إن الباطل كان زهوقا. হক থাইবো। আজি নুরি বাংলারে তোরা ধরিয়েরে জেলত দিয়স। ইবা নেইলিয়েরে 50,000 ছাড়া হনো মিক্কা ন যার। ইবা এগ্গুয়া দাখিল পাস মানুষ, আঁই মনে গইজ্যি যে টাইটেল পাস বুলি। 50,000 টিঁয়া লাগে বুলি হইতে আজি ফোন গরি গেলাম, আঁই। দাখিল পাস মানুষ। ইবা আঁই আজি double title pass, নুরি বাংলা। ইবা দাখিল পাস, ইবা মূল্য বাড়ি গিয়ে গই। ইরু গিয়ে কা নবীরে বুকর ভিতর লেইক্কে দে। এবং ইবা এ হতা হইয়ে যে, আঁই নবীর হতা হই দে জেলত আইস্যি। খোদার কসম গরি হইদ্দি, আঁই আঁর নুরুন নবীরে জেলখানাত দেইক্যি। সুবহানাল্লাহ, আল্লাহ। আঁই শাহেনশাহ সিরিকোটিরে দেইক্যি, আঁই হযরত কেবলা আহমদুল্লাহ মাইজভান্ডারীরে দেইক্যি। তারা আঁরে চাইতো আইস্যে। ইন হতা মিথ্যা নয় তো। পাকিস্তানর মইধ্যে মমতাজ নামি এক, হ্যাঁ? মমতাজ আত্তারি না কাদেরি? কাদেরি। মমতাজ কাদেরি। আত্তারি যোগে যাও গেছে। এই কেউ জানা যায় আবার ওয়াইশত ফরি যাইবে গই। টেলিভিশনত বাইত হনো কিতাবত যায় নাই। কুরাইশি সাব, হানিফ কুরাইশি চাইতো গিয়ে, কিয়া? এডিল্যা ওপেন ফিল্ডত এক পাকিস্তানর এক প্রধান মানুষ, প্রেসিডেন্ট না কি আছিল বলে, ইবা আঁর নবীর শানত বেয়াদবি গরেদ্দে, দি হরক্কুত্তুন বন্দুক লই মত্তর দ্রাম গরি গুলি গইজ্যে দে, স্টেজত মারি ফেলাইয়ে। শেষে পুলিশে ওরে অ্যারেস্ট গইজ্যে, জেলত লই গিয়ে, 2 বছর কেসর ফরে ফাঁসি অর্ডার। তে এডে বুতু আলেম ওলামা অল চাইতো যার ওর জেলত। তে কুরাইশি সাবে হদ্দে, হুজুর, আঁরা যতবার আই এত অনর চেহারার মইধ্যে হাসি খুশি। হুজুর, অনরে তো পেরেশানি ন দেইলাম হনো সমত। হদ্দে, আঁর ডইল্যা জীবন তোঁয়ারা গঠন গরি আইয়্যো। তোঁয়ারা আঁর লাই হাঁদো, আঁরে ফাঁসি দিবো দে, আঁই হাসির কিয়া? আঁরে আঁর নুর নবী ফত্তিন চাইতো আইয়্যে। এবং আঁর নবী হদ্দে, তুঁই তো হাম গরি দিয়ো। তুঁই আই গেলে গই আঁই রসুল তোঁয়ার আশেপাশে আছি তো। নবী যাত্তে দেখির, আঁর তার মওতর হষ্ট ন লাগের, আঁর তার হাসানি লাগেদ্দে। এতাল্লাই সুন্নি আলেম অল জেলত গেলেও সার্থক। তোরা জেলত গেলেও ফুচ্ছুস, তোরার লাই গোডা দুনিয়া ফুসা। বাদি তাইলে ফুসা, তোরা বুতরে তাইলে ফুসা। ইয়া স্টেজ ভাঙ্গি ফইজ্যে। ঢাকা যাইত ন ফারের, বাঁশর লাই বেশি নাক চিবি ধর। নাউজুবিল্লাহ, এই সমস্ত দাজ্জাল। এইনর মাইফুয়া ঘরে ঘরে বিয়া গরি ন আনিবি। ইনরে মাইফুয়া ন দিবি। ইনরে ফথে ঘাটে দেইলে সালাম ন দিবি। খরহান ন দিবি, দোয়ানত আইলে জহান ন দিবি।